사이클을 연구하는 사람들, 사이클 랩. 네. 아니, 괜찮습니다. 자연스럽게 하시죠. 네, 저는 사이클 랩, 사이클 박사 박 박사 박지혁 프로입니다. 오늘 아주 스페셜한 게스트를 모시고 촬영을 하게 됐습니다. 멀리 미국에서 한국까지 또 이렇게 찾아주셨어요. 그래서 빠르게 섭외를 해봤습니다. 피터 라이더님입니다. 반갑습니다. 안녕하세요. 네, 소개 좀 해주십시오. 초대해주셔서 감사합니다. 네. 저는 시애틀에 거주를 하고 있고요. 유튜브 채널을 운영을 하고 있는 피터라이더라고 합니다. 네, 정말 어렵게 모셨다고는 말을 못하겠네요. 페달 빌려준다고 꼬셔서 오게 한 다음에 자전거 길기 있어서 네, 저희 매장에서 지금 이렇게 유튜브 촬영을 하고 있는데요. 자전거 길 근처에 있어서 찾기가 그래도 편하게 오셨다니까 참 다행입니다. 아, 실물이 진짜 실물 깡패시네요. 야, 대단한 미남이시네요, 진짜. 자전거도 잘 타고 얼굴도 잘 생겨. 참 진짜 이렇게 다 가지고 가시면 저 같은 사람 어떡합니까? 저 자신 부모님께서 저한테 그러시면 제가 피터라이더님이 이제 미국에 계시고 해서 미국에 전 아직 한 번도 못 가봤어요. 그리고 미국의 자전거의 문화도 모르고 해서 여러분들의 관심사는 아닐 수도 있으나 제가 좀 관심이 있는 분야를 네 가지 좀 질문을 준비했습니다. 첫 번째는 피터라이더의 자전거 구매 기준이 무엇이었는지, 그리고 두 번째는 이제 피터라이더가 부상이 닥쳤을 때 그때 어떤 식으로 극복을 했는지, 그리고 미국 사이클리스트들의 기본기에 대한 훈련 방법은 어떤 것들이 있는지, 그리고 미국의 유소년들은 그 자전거 문화를 어떻게 가져가고 있는지에 대한 부분을 한번 질문을 드리고 듣는 영상을 이제 자리를 한번 마련해 보도록 하겠습니다. 바로 뭐 진행할까요? 피터라이더의 자전거 구매 기준. 이게 첫 번째 질문입니다. 일단 저도 자전거를 처음에 살 때는 이제 원래는 통학용, 출퇴근용으로 구매를 했기 때문에 굉장히 싼 거를 일단 구매를 했었어요. 그래서 한 10만 원 내외로 그냥 굴러만 가는 그런 자전거를 타고 다니다가 이제 자전거 도로에서 굉장히 빠르게 달리는 자전거들 보고 저건 뭐지? 하면서 이제 로드를 입문을 하게 된 케이스인데요. 일단 자기가 얼마나 이제 시리어스한지 이거를 먼저 판단하는 게 중요하다고 생각을 하고요. 중고 시장을 이제 초기에 일단 적극 이용을 하는 게 아무래도 처음에는 넘어지기도 많이 하고 그다음에 탔는데 내가 원하는 취미가 아닐 수도 있거든요. 그렇죠. 그러니까 좀 중고로 일단 좀 싼 걸로 먼저 입문을 해보시고 그다음에 또 그게 점점 이제 재밌다거나 하면은 이제 또 중고를 파시고 또 다른 레벨로 넘어가실 수 있으니까 물론 처음부터 지금 한 방에 가라 이런 말도 있긴 한데 정말 처음으로 입문하시는 분들은 좀 더 이제 낮은 가격대에서 좀 어포더블하게 좀 감당이 되게 좀 단계로 올라가시는 게 좋을 것 같고요. 그다음에 제 일단 개인적인 기준이면 이 자전거가 만약에 부러져도 그냥 하나를 더 살 수 있을 정도. 그 정도가 좀 부담이 안 되더라고요. 아직도 그런 마음이세요? 이제는 좀 안 될 것 같아요. 기출을 하면서 이거 전까지는 안 해도 이렇게 부서져도 좀 무리하면은 하나 정도는 있다 싶었는데 이제는 안 되겠다. 우리 이제 로드바이크를 타는 목적은 너무나도 분명하잖아요. 사실 아까 말씀하신 대로 적은 힘으로 빠르고 멀리 가는 것을 목적으로 하기 때문에 이 구성 하나하나가 굉장히 좀 중요하다고 봐요. 프레임의 지오메트리, 그 다음에 자전거의 구성품들이 나의 체형과 얼마나 잘 맞는지를 또 알아봐야 되는 거고 또 부품의 생산 단위도 이제 크랭크 암 길이로 보면 2.5mm 단위로 생산이 되잖아요. 아주 미세한 차이지만 그 차이 때문에 우리가 부상이 발생할 수도 있고 그렇지 않을 수도 있고 또 주행 효율이 높아질 수도 있고 떨어질 수도 있는데 피터님의 자전거 이제 프레임에 지금 BMC 타고 계시잖아요. 미국에서는 그 BMC를 선택한 이유가 있었을 거라고 봐요. 그걸 좀 궁금해서. 일단 브랜드 제가 이제 사이클이 개인 경기이기도 하지만 이제 단체 경기고 팀워크이기도 하잖아요. 그래서 일단은 TTT를 굉장히 이제 동경을 하는 그런 마음이 있었어요. 그래서 그 당시에 BMC 팀이 아주 월등하게 TTT를 잘하기도 했고, 그다음에 이제 팀머신 자체가 일단
이제 올라운더잖아요. 그렇죠. 그리고 굉장히 헤드튜브도 굉장히 긴 편이라 좀 편하게 탈 수 있고 그래서 장거리를 타는데도 부담 없게 탈 수 있으면서 굉장히 가볍고 경쾌하게 탈 수 있는 그런 느낌이 좋아서 선택을 했고요. 지금은 이제 에어로도 기초를 하긴 했지만 갈아타셨군요. 하다 보니까 또 이제 그렇게 장거리를 많이 탈 일은 없더라고요. 그렇죠. 제가 하는 게 이제 로드레이스 같은 경우는 뭐 3시간에서 6시간 이렇게 타긴 하지만 저는 주로 이제 크리테리움 이제 1시간에서 한 90분 정도까지 타기 때문에 그렇게 편한 자세가 필요 없고 1시간 정도는 이제 버티기가 용이하기 때문에 그런 근데 저도 팀머신을 탔었어요. 저는 개인적으로 올라운드 자전거에서 팀머신이 굉장히 만족도가 높게 탔던 자전거예요. 가벼우면서도 이제 논슬로핑이니까 직진성도 굉장히 좋았고, 그래서 굉장히 만족도가 높게 탔었는데 에어로 자전거와 이렇게 비교를 해도 저는 타사의 그 당시가 한 2013년도인가 14년도 됐을 거예요. 제가 그 캐년 에어로드를 탔었는데 오히려 그 에어로드보다 SLR 시리즈가 훨씬 더 마음에 들었었거든요. 출시됐을 당시부터 이미 이제 CFD 프로그램으로 에어로 성능까지 좀 옵티마이즈를 한 그런 프레임이라 그런지 지금은 거의 한 10년이 넘었는데도 좀 비벼볼 만한 그런. 그래서 지금 그럼 타고 계신 에어로 자전거는 뭡니까? 저는 S웍스의 S웍스의 렌지 올뉴 렌지죠. 올뉴 렌지 디스코 모델로 디스코 모델로 타겠습니다. 2020년 모델인가요? 맞을걸요? 스폰 받으셨나요? 아니요. 두 자전거의 차이가 좀 어떤가요? 아직 마일리지가 그렇게 많지는 않아가지고 자세히는 모르겠는데 오늘 타고 오면서도 너무 잘 나가서 이게 아니, 도로가 좋아서 그러니까 한국 아스팔트가 좋아서 그런 건지 아니면은 뭐 바람이 근데 바람이 그렇게 많지 않더라고요. 맞아요. 그래서 그런 건지 자전거가 정말 다른 건지 일단은 굉장히 좋은 느낌을 받았고요. 근데 좀 더 타봐야 좀 더 아직은 주관적이니까 새 자전거기도 하고 좀 많이 좀 마일리지 타보고 해봐야 할 것 같은데. 그렇죠. 아무래도 감각적인 부분은 분명히 있을 거라고 보는데 이 벤츠와 그 다음에 팀머신은 지오메트리가 좀 차이가 있잖아요. 팀머신은 모든 브랜드의 시티브 앵글 각도가 73.5도고 셋백이 기본적으로 15mm가 들어가 있고 벤츠는 지금 잘 모르겠어요. 제가 요거 2020년 모델은 제가 아직 고지를 확인을 못해서 제게 한 73.5인가 똑같네요. 근데 사이즈마다 아마 다르게 나와요. 그럼 거의 시티브 앵글은 비슷하니까 페달링 타이밍은 얼추 비슷하게 나오겠네요. 그래서 이쪽은 거의 비슷하고 여기만 좀 더 조정을 그랬을 때 뭐 차이가 굳이 비교해서 말하자면 어떤 차이가 있을까요? 글쎄요. 굉장히 두 자전거 진짜 좋은 자전거잖아요. 엄청 좋은 자전거인데 그래도 에어로 자전거에 장단이 있고 올라운드에 장단이 있으니 그 장단의 비교가 아직까지는 좀 마일리지가 부족해서 어려울까요? 그리고 막 최선을 다해서 밟아본 적이 아직 없어서 정말 죽을 힘을 다해서 타야 좀 느낌이 오는 것 같아요. 그렇게 타면 진짜 이 자전거의 성능을 다 끌어내서 타봤으니까 아무래도 좀 그냥 천천히 탈 때는 그냥 이 자전거나 저 자전거나 크게 차이 없죠. 이게 지금 말씀하신 게 이제 어느 정도 마일리지가 정립이 됐고 일정한 페달링의 타이밍에 의해서 리듬감이 만들어졌기 때문에 그렇게 어떤 자전거를 타도 사실상 큰 이질감이 없을 거라고 생각이 들어요. 그만큼 굉장히 높은 레벨의 수준에 있는 라이더라고 볼 수 있는 거라고 저는 판단을 합니다. 굉장한 분을 만났습니다. 역시 기대 이상의 답변이 이렇게 또 오니까 질문에 너무 기쁘네요. 지금 핸들바의 리치는 몇 밀리짜리 혹시 쓰고 계신가요? 제가 그냥 피터한테 그냥 맡겨가지고 그 구성은 제가 아직 확실하시게 부르시고 뭐 지금 뭐 타실 때 크게 불편함이 없다면 그리고 또 이제 나이가 들수록 또 유연성도 달라지고 하기 때문에 이건 또 혹시 나이가 어떻게? 저는 아직 30인데요. 그거 자체로 좀 유연하게 좀 이제 대처를 하면 될 것 같아요. 저도 한번 목 디스크가 왔었는데 좀
앉아서는 일이다 보니까 그 후에도 조금 살짝 달라지더라고요. 편해지는 자세가. 그렇죠. 아무래도. 네. 그래서 그런 것도 고려를 해서 그렇군요. 피팅은 계속 변화한다는. 맞습니다. 유연성 그리고 부품의 2.5mm 단위로 생산되는 이 민감한 스포츠의 사이클링에서는 모든 부품 하나하나가 좀 나의 경기력과 주행 능력과 굉장히 밀접한 관계를 갖고 있다라고 저도 생각을 하고 있습니다. 피팅을 하고 있는 입장에서 피팅이 굉장히 중요하다고. 네, 그렇습니다. 뭐 첫 번째 질문은 여기까지 이렇게 해도 괜찮을 것 같습니다. 그리고 두 번째 질문이 지금 또 목 디스크 말씀을 하셨어요. 누구나 있을 수 있는 그런 쪽이고, 이제 또 자전거를 타다가 무릎의 통증이라든지 뭐 허리의 통증이라든지 아니면 뭐 낙차 후에 주행 중에 낙차를 할 수도 있고 이런 통증이나 부상이 발생했을 때 어떤 식으로 좀 대처를 하는 편이세요? 그러니까 일단은 어떤 부상이 있었고 자전거를 타면서 그것을 어떻게 대처를 했는지 이렇게 좀 한번 설명을 해주시면. 일단 굉장히 럭키하게 이제 뼈가 부러진다든지 이런 부상은 아직 당한 적이 없고요. 근데 이제 보통 찰과상이 일단 제일 많고요. 일단 넘어지다 보니까 무릎이라든지 뭐 어깨, 팔꿈치 이런 경우에는 그냥 정말 큰 부상이 아닌 이상은 그 다음에도 바로 타도 상관은 없더라고요. 강철 체력이야. 그러니까 염증이 발생하지 않는 이상은 괜찮더라고요. 보통 넘어지면 이 진물이 나오고 열감이 있어서 이 통증이 굉장히 심하잖아요. 그럼에도 불구하고 제가 좀 무딘 그런 면이 좀 있고요. 근데 이제 염증이 나고 이제 열이 나고 이러면 좀 쉬는 편이고요. 보통은 바로 응급처치 잘 하고 하면은, 그리고 그러니까 제가 막 체중을 완전히 많이 빼서 이제 면역력이 약해져 있다거나 그런 상태는 아니기 때문에 물론 프로들 이런 분들은 이제 굉장히 이제 극한까지 몸 관리를 하시지만 저는 좀 초과 건강 겸손하시네요. 그렇기 때문에 대단히 겸손한 말씀이었고, 그러면 우리가 이렇게 낙차에 대한 부분을 이렇게 설명을 해주셨는데 자전거를 타다가 무릎에 통증이 있으시다거나 뭐 허리 통증이라든지 그다음에 지금 목 디스크가 있으신데 이런 것들은 지금 어떻게 좀 대처를 하고 계신지도 좀 궁금해요. 그래서 일단 밖으로 드러나지 않는 통증이 일단 저는 더 좀 시리어스하게 생각을 하고요. 그럴 때는 이제 바로 쉬는 게 만약에 뭐 근육이 아프다든지 이런 거는 그렇게 큰 문제가 아닌데 관절이 아프다든지 뭐 인대 쪽이 아프다든지 그런 거는 좀 더 이제 중요하게 생각을 해줘야 되고 이제 뭐 붓기가 있어서 뭐 인대 쪽에 붓기가 있어서 뭐 붓는다든지 이럴 때는 정말 이제 찜질을 한다든지 더 이제 반복을 하면 오래 가잖아요. 그래서 푹 쉬어야 된다는 거. 괜히 욕심내서 이제 체력 떨어질 것 같은데 좀 타야지 이런 거보다는 이제 쉬어주면서. 이제 제가 사실 저는 어떤 답이 나올 거라고 예상을 했냐면 무릎에 통증이 있었는데 그때 우리나라에서 보통 클릿의 위치를 조금 이렇게 변하게 했더니 그 통증이 좀 줄었더라. 그래서 나는 이런 것도 있었다 라는 걸 살짝 기대를 했는데 자전거 안 만지고 그냥 쉰다. 그러니까 이미 피팅이 되어 있다는 가정하에 그랬고요. 그리고 살짝 옮겼는데 또 괜찮아졌다는 게 또 강도가 낮아져서 괜찮아졌을 수 있기 때문에 일단은 쉬고 이제 나은 상태를 유지한 다음에 또 조정을 한다든지 이런 식으로. 뭐 운동은 시간과 강도와 빈도에 따라서 그 컨트롤을 할 수 있는 부분이니까 몸이 안 좋을 때는 요 빈도를 좀 시간과 강도와 빈도를 좀 낮춰서 이게 피팅이 안 맞아도 강도가 낮으면은 아프지 않은 경우가 많아요. 그래서 정말 피팅이 맞는지를 알기 위해서는 좀 이제 오르막을 좀 많이 타본다든지 이런 식으로 해서 자기 피팅을 찾고 나서 그래도 통증이 온다면은 그때는 좀 쉬어주는 게 낫다. 그렇군요. 감사합니다. 이 두 번째 답변도 이렇게. 근데 목 디스크는 어쩌다 일한 제가 지금 이제 여기를 하다 보니까. 근데 자전거에 영향은 크게 없으세요? 오히려 이러니까 좀 편하더라고요. 이렇게만 있다가 이렇게 들고 타니까 좀 왠지 이러면 거북목도 좀 시원하게 해갖고. 그 목 디스크 있는 분들은 자전거를 좀 타시면 도움이 사입입니다 이거. 아무튼 뭐 사례가 있으니까요. 그것도 뭐 정확한 주행 자세로 탔을 때 디스크가 좋아질 수 있다. 이렇게 정리를 한번 해보겠습니다.
이제 세 번째 질문은 미국 사이클리스트들의 기본기 훈련 방법. 요거는 제가 너무 궁금해서요. 네, 미국에 있는 사이클리스트, 이제 프로 선수들뿐만 아니라 그래도 준프로, 세미프로까지도 저는 어떤 기본기 훈련이 있을 거라고 생각을 해요. 모든 운동에는 기본기 훈련이 있으니까 그 기본기 훈련이 어떤 게 있는지, 어떤 방식으로 하는지 좀 너무 궁금합니다. 그래서 이런 훈련도 좀 올드스쿨 쪽을 믿는 분들도 있고 이제 완전 신기술 믿는 분들이 계신데 주로 이미 프로까지 하시고 은퇴하신 분들 좀 이제 올드스쿨을 좀 많이 좋아하세요. 그래서 뭐 평로라로 이런 식으로 훈련을 해서 뭐 몇 번을 해라 이런 식으로 하는 편인 것 같고요. 이제 요즘은 이제 완전 프로그램을 트레이너로드라든지 이런 거 프로그램을 돌리면서 이제 기록 다 하면서 유소년 때는 그래도 좀 많이 푸시를 안 하는 편인 것 같아요. 그래서 유소년 아직 안 돼. 유소년 아직 안 돼. 괜찮아요. 안 끊고 갈 거예요. 일단 저도 운동 사이클 선수로만 지금 올해 24년 차예요. 96년부터 지금까지 현역 사이클 선수로 계속 활동을 하고 있는데요. 일단 사이클이라는 스포츠의 문화가 레슨의 스포츠는 아니잖아요. 그렇죠. 굉장히 고가임에도 불구하고 레슨의 스포츠가 아니다 보니까 기본기에 대한 방향이 다른 스포츠랑은 조금 다른 게 아닌가라는 생각을 갖게 됐어요. 저도 이제 여러 엘리트 국군체육부대라든지 국가대표 생활을 하면서 다른 운동부들의 운동 방법을 보니까 그러니까 예를 들어서 달리기를 보면 주법이라는 게 있잖아요. 하나하나 다의 주법이 쇼니치도 있을 거고 중간 단계, 그다음에 또 더 넓은 보폭의 단계의 보폭마다 상체의 리듬감이 또 달라질 거고 거기에 따라서 호흡 방법이라든지 이런 게 다 달라질 텐데 이런 아주 기본적인 내용들을 미국 사람들은 이런 식의 운동을 하지 않을까? 그게 예를 들어서 예컨대 우리가 토크를 높인다거나 케이던스를 높인다거나 했을 때 케이던스를 효율적으로 높일 수 있는 주행 자세와 페달링이 구분이 돼 있을 거고 토크를 높일 수 있는 주행 자세와 페달링이 정립이 돼 있을 거다라고 막연하게 좀 생각을 하고 있어요. 그런 것들을 생리학적으로 풀어내서 그런 것들을 페달링의 타이밍에 따라 어떤 리듬감에 토크는 뭐 파워를 높이는 거니까 케이던스는 좀 떨어져도 이 정도 RPM의 리듬감을 유지해주면 어느 타이밍에 그걸 좀 더 높일 수 있다라는 통계가 있는지. 네, 제가 프로나 엘리트가 아니라서 그렇게 자세하게는 잘 모르겠고요. 근데 이제 주니어 엘리트들이랑 같이 이제 라이딩을 하면서 얘기를 하거든요. 근데 그렇게까지 생각하는 것만큼 이제 체계적으로 하는 것 같진 않아요. 제가 보기에도. 그래서 어느 정도 일단 심폐지구력이나 이런 거를 좀 더 먼저 해놓고 그 중에서 이제 잘 타는 애들을 이제 뽑아서 거기서 이제 훈련을 시키는 그런 느낌인 것 같고요. 그러면은 결론적으로 자전거를 잘 타는 라이더들은 타 스포츠에서 기초 체력이 완성이 된 라이더를 자전거로 그러기도 하고 아니면 이제 어릴 때부터 뭐 아버지가 자덕이라서 같이 타러 다닌다든지 그리고 이제 로드가 아니더라도 이제 미국은 세발 자전거나 이런 걸 아예 거의 안 타거든요. 처음부터 밸런스 바이크라고 알고 있어요. 그런 걸 타면서 하고 이제 MTB라든지 이런 걸 먼저 이제 접하는 경우가 많고요. 로드는 좀 이제 굉장히 특별한 종목이라고 생각을 해서 그런지 이제 MTB라든지 이런 종목으로 먼저 접하는 편이 많은 것 같습니다. 그렇군요. 좀 놀랐어요. 저는 미국엔 당연히 그런 게 있을 줄 알았어요. 우리나라보다 훨씬 더 사이클에 대한 문화라든지 기술적인 부분이라든지 이런 것들이 앞서 있을 거라고 생각을 해서 모든 스포츠엔 다 있는데 지금까지 제가 경험해 본 결과 사이클만 없었거든요. 그래서 생각보다 미국이 그렇게 하이테크가 아니에요. 그렇습니다. 그렇군요. 이런 동네 샵 가보면 한국에 되게 레이저 장비도 많고 이런데 그런 게 많이 없는 경우가 굉장히 많고요. 인바디 장비 이런 것도 굉장히 특수 장비로 취급을 해서 없는 샵들도 굉장히 많고. 우리나라가 진짜 대단한 거네요. 굉장히 저변이나 장비 이런 게 굉장히 잘 갖춰 있다. 또 질문에 없었던 건데 미국에도 이렇게 사이클링 아카데미 같은 게 있나요?
네, 아카데미라고는 안 하는데 그냥 이제 이런 식으로 운영되는 멤버십 베이스의 이런 트레이닝 센터는 있고요. 네. 그래서 정말 이제 보통 이제 하이 레벨이 되게 되면은 네. 그런 식으로 이제 라이딩을 많이 하죠. 그래가지고 이제 페달링도 봐주고, 네. 오늘은 어느 만큼의 훈련을 해야 되고 이런 식으로 다 관리를 해주는 게. 그러니까 지금 말씀 중에 네. 페달링을 봐준다고 얘기를 하셨잖아요. 네. 근데 클리셔즈만 봐도 네. 우리가 클릿의 위치가 앞쪽으로 갔을 때 최대 각도, 네. 뒤로 갔을 때 최소 각도를 제공해주는 회사가 단 한 곳도 없어요. 제가 알기로는. 네. 그러면은 이 뒤꿈치가 들리는 각도가 네. 회사마다 다 다를 텐데, 그리고 지오메트리마다 페달링의 타이밍이 다 달라질 텐데, 네. 그 페달링을 봐준다라는 기준이 명확하게 없는 거잖아요. 어떻게 보면. 제가 알기로는 저도 또 엘리트들은 어떻게 하는지 저는 잘 모르겠지만 네. 제 레벨에서는 네, 그런 서비스를 제공하지 않는 걸로. 네. 그러니까 이게 똑같네요. 우리나라나 미국이나. 네. 생각보다 그렇게 앞서 나갈 그런 건 아니라고 생각해요. 네, 그러네요. 우리나라나 미국이나 그냥 잘 먹고 등치가 크고 그래서 페달에서 안 아프고 이러면 이거를 먼저 좀 중시하고요. 네. 아픈데 더 파워를 낼 수 있다면은 그거를 권장할 수도 있지만 좀 아프지 않고 좀 오래 탈 수 있는 걸 좀 더 선호하는 편인 것 같아요. 그렇군요. 우리나라나 미국이나 도찐 개찐이다. 네. 이게 좀 이해하면 될 것 그런 같습니다. 프로그램이 좀 스탠더드로 만들어지면 좋긴 한데. 사실상 뭐 그런 프로그램, 훈련 프로그램들은 우리나라에서도 이미 충분히 많은 라이더들이 활용을 하고 있으니까요. 네. 근데 이제 저는 그런 게 좀 걱정이었어요. 그러니까 우리가 웨이트 트레이닝을 할 때 네. 예를 들어서 예컨대 200kg를 드는데 네. 이렇게 들면 네. 주위에서 난리가 날 거잖아요. 다쳐요. 이런 식으로 얘기를 할 거잖아요. 이거는 큰 힘을 쓸 수가 없으니까. 허리 펴고 가슴 열고 이렇게 딱 정확한 큰 힘을 쓸 수 있는 정확한 자세로 우리가 원활히 들어야 부상이 없을 텐데, 그러면 우리는 자전거를 탈 때도 그렇게 큰 힘을 써야 할 때의 포지션이 있어야 되는 것이 아닌가. 만약에 그런 게 없고, 예를 들어서 지금 제가 말한 토크를 높이는 데 목적을 계속 둔다라고 하면 우리는 수치를 또 보게 될 거고, 점점 무리를 하게 될 거고, 그 무리는 결국 부상으로 올 수 있지 않을까라는 생각이 있어요. 지금도 그렇게 타지 않게 회원들 좀 관리를 하고 있고요. 그래서 이런 것들이 좀 뭔가 있을 거야 라는, 있어야 돼, 있을 거야가 아니라 있어야 돼 라고 저는 생각을 했어요. 근데 미국에는 분명히 있을 거야 라고. 있을 수도 있을 것 같은데 그렇게 대중적이진 않고요. 이제 그러니까 이게 왜 제가 이런 얘기를 하냐면, 말씀 끊어주셨습니다. 모든 스포츠가 기본기는 누구나 다 알고 있는 거잖아요. 이제 자전거를 타는 사람이든, 배드민턴을 처음 치는 사람이든, 골프를 처음 하는 사람이든, 수영을 처음 하는 사람이든, 우리는 그런 기본 동작에 대한 이해를 가장 먼저 배우는데, 우리는 자전거를 타면서 기본 동작에 대한 것들을 배우지 않는다. 우리는 그렇게 배웠는데, 미국도 그게 없다. 아무래도 자전거라는 게 일단 생활 운송수단으로 먼저 접하게 되니까 누구나 뭐 페달링 할 수 있지 이렇게 생각을 하게 되는 게 큰 것 같고요. 일단 어린 아이가 일단 나는 자전거 선수가 될 거야 해서 이렇게 가는 경우가 많지 않기 때문에 일단 운송수단으로서 먼저 접해보고 그 다음에 이제 이게 운동으로도 재밌네 해서 이런 식으로 장기적으로 가서 그런지 이렇게 기본기부터 이렇게 쌓아가는 그런 프로그램이라든지 이런 거는 것 같습니다. 기본기는 우리나라에도 없고 미국에도 없었습니다. 유럽에 있는 사람을 초청해봐야 되겠습니다. 유럽에는 있는지. 이게 스포츠로서의 자전거와 이제 그냥 운송수단으로서의 자전거, 이걸 좀 이제 명확하게 나누질 않는 것 같습니다. 아니, 근데 사실 우리가 클럽이 있으면 사실상 그게 구분이 된 거 아닐까요? 일단은 우리가 이제 이동의 수단, 교통의 수단, 내 자전거들은 적은 힘으로 빠르고 멀리 가는 목적으로 타지는 않잖아요. 비용 면에서도 그렇고. 우리는 굉장히 고가의 스포츠를 즐기는데도
그 스포츠를 즐기는 거죠. 이제 여가에서 스포츠를 즐기는 건데 스포츠로 넘어왔는데도 불구하고 그런 기본기에 대한 부분이 그러니까 주행 자세라든지 이런 기본기에 대한 부분이 없다라는 것이 사실 쉽게 납득이 되지는 않아요. 있으면 굉장히 좋을 것 같아요. 그렇죠. 그런 게 없기 때문에 저도 그런 거를 못 접해본 거지. 있고 이게 굉장히 대중화돼 있고 하면 당연히 나는 로드를 탈 거니까 이제 처음부터 이제 그걸 수정을 하고 교정을 받아야지라고 생각을 할 텐데 그런 게 그렇게 딱히 없는 것 같아요. 네. 이게 이렇게 얘기를 하다 보니까 얘기할 것들이 너무 많아지는데요. 시간이 자 일단 입으로 나눠서 나 이거 지금 큰일 났네. 네 번째 질문입니다. 미국의 유소년, 그러니까 아주 어렸을 때 주니어들은 어떻게 선수로 활동을 하게 되는지, 엘리트 선수로 아니면은 엘리트 선수가 유소년에서 엘리트 선수가 되는 과정은 어떤 것들이 어떻게 되는지 이런 문화가 잘 정립이 되어 있는지 이게 좀 궁금합니다. 근데 제가 아는 분, 저희 팀에도 일단 미국 챔피언이 계셨고요. 지금은 은퇴를 하셨지만 유소년 대표부터 시작을 해서 이제 여러 가지 유학도 해서 미국 대표를 쭉 하셨던 분인데 그런 얘기를 들어보면은 그냥 어렸을 때 이제 삼촌이 아니면 가족이 아버지가 자전거를 굉장히 좋아하셔서 타기를 시작했고 타다 보니까 이제 지역에 이제 유소년 대회가 굉장히 많거든요. 그래서 6세 이하, 8세 이하, 10세 이하 이런 거를 이제 그냥 재미로 그냥 일단 나가는 거죠. 그냥 뭐 체계적인 거 아니고 그냥 나가봐. 그래서 나갔더니 내가 잘 타네. 이런 게 쌓이다 보면은 이제 주변에서 알아보고 그러다 지역 대회 큰 대회 나가게 되고 도시의 대회 아니면 주 대회 이런 거 나가고 그러면서 이제 픽업이 된다고 하더라고요. 그렇군요. 일단 대회가 많네요. 일단 동호인도 그렇지만 엘리트도 그렇지만 아무나 와서 이제 즐길 수 있는 대회가 굉장히 많아요. 정말 부럽네요. 그런 게. 그래서 그냥 퇴근하고 와서 그냥 대회 나가기도 하고요. 주말마다 대회가 또 있고요. 그 대회가 굉장히 많기도 하고. 그래서 막 완전 큰 상을 주고 이런 거는 아니더라도. 그렇죠. 동네 잔치니까. 그렇죠. 행사니까. 그렇군요. 이것도 역시 우리나라랑 별로 다른 건 없지만 대회의 빈도가 많다 보니까 대회로 대회를 준비하기가 굉장히 용이하고. 굉장히 부럽네요. 정말 그런 부분에 있어서는 이게 우리나라는 저는 좀 그런 것 같아요. 사이클 선수로서의 비전을 제시를 못하는 것 같아요. 그러다 보니까 우리나라에서 올림픽에서 금메달을 딴 스포츠들은 다 유소년들이 잘 돼 있어요. 축구라든지 뭐 스케이트라든지 수영이라든지 이런 것들은 굉장히 잘 돼 있는 반면에 사이클은 아직까지 올림픽에서 메달이 없다 보니까 여기 뭐 자전거 타서 뭐 속된 말로 이거 뭐 먹고 살겠어? 라는 생각이 학부모 입장에서는 들 수 있죠. 그래서 굳이 이 고가의 스포츠를 시킬 바에는 사이클 할 바에는 차라리 골프를 해. 차라리 야구를 해. 그거는 몇백억씩 벌 수 있는 기회가 있으니까. 이런 것 때문에 좀 이렇게 어린 유소년들이 이쪽으로 이제 접근을 하기가 어려운 것이 아닌가 이런 생각도 좀 들고 그런 부분은 조금 아쉬운 부분이 있어요. 이런 거를 어떻게 좀 돌파해 나갈 수 있을지 이런 것도 좀 고민을 한번 해보고 있는데 참 쉽지가 않네요. 재밌게 즐기면서 경쟁할 수 있는 그런 자리가 아니면은 아래서부터 이제 점점 이제 빌드하면서 올라가야 되는 거잖아요. 그렇죠. 그런 것들이 일단 도로의 여건이라든지 안전이 확보가 돼야 되니까 또 땅덩어리도 조그마하다 보니까 운전자들의 배려 이런 거 그런 것도 참 쉽지가 않고 운전자 말씀하셨잖아요. 또 궁금한 게 있어요. 미국은 자전거 타는 사람들에 대한 운전자들의 배려가 좀 높은 편이죠. 그렇죠. 근데 이것도 또 케이스 바이 케이스인 게 도시 안으로 들어갈수록 좀 더 상막하고 아무래도 그러니까 또 사람 사는 거 다 똑같은 거 그렇죠. 또라이들도 많고요. 착한 사람들도 많겠죠. 좀 더 여유 있게 넓은 도로나 좀 외곽 쪽으로 하면 물론 더 괜찮은 편이고 도심으로 들어올수록 좀 차들이 좀 배려가 없죠. 근데 대체적으로는 그래도 저는 또 하나 궁금했던 게 뭐냐면 미국에서 면허를 딸 때
자전거에 관련된 네. 자전거를 배려해야 된다면 이런 시험 뭐 과목이라든지 이런 게 좀 있나요? 네, 물론 챕터로 해서 배우죠. 아, 그런 게 있어요. 일단 미국은 도로는 일단 사람들의 것이고 네. 사람이 일단 우선이고 그다음에 내가 빨리 가기 위해서 이제 자전거를 탄다든지 뭐 차를 탄다든지 오토바이를 탄다든지 하는 거기 때문에 내가 차를 운전하는 거는 이제 보행자들이 나를 배려해주는 그런 식으로 생각을 해야 된다고 배우죠. 네. 근데 꼭 배운다고 다 그렇게 그래서 하는 건 아니니까. 따기 위해서는 일단 자전거가 차라는 일단 그런 인식 정도는 배워야 하는. 그렇죠. 그러니까 우리나라도 저도 이런 게 조금 아쉬운 부분이에요. 자전거를 타는 사람 입장으로서 면허를 딸 때부터 교통 약자를 배려하는 그런 것들을 꼭 마음 같아서는 운전 면허를 따는 사람들을 자전거 시험을 먼저 보게 하고 그리고 자전거 타는 사람들의 마음을 좀 알아서 이 사람들을 조금 배려해주는 마음도 가졌으면 좋겠다. 그러니까 이걸 아예 국가적 사업으로 만들어서 이걸 좀 한번 싹 손을 한번 대면 다들 어릴 때 좀 자전거를 탔었으면 그런 걸 좀 느끼지 않았을까. 이거 생존 수영처럼 생존 자전거라는 표현은 좀 그렇지만 건강한 삶을 영위하기 위해서 이런 것도 좀 이렇게 국책 사업으로 좀 이렇게 좀 신경 좀 써주십시오. 공무원 여러분들이 이 영상을 보신다면 좀 신경 좀 써주십시오. 네, 그렇습니다. 얼마나 있나요? 저희 시간이 30분 했네요. 편집하고 하시면 아니요, 편집 안 합니다. 그런 건가요? 다 나갑니다. 그렇군요. 절대 없습니다. 바로 다 나갈 거고 아까 3번에서 얘기했던 거 또 한번 해보죠. 은퇴한 선수들 중에 미국 챔피언도 있었고 굉장히 훌륭한 국가대표급 또 미국 대표에서 추천한 선수도 있었고 그분들의 훈련 방법이 이제 평롤러에서 밸런스 훈련을 하거나 뭐 이런 데 더 치중을 한다고 말씀하셨잖아요. 그 세대 차이를 잘 극복이 되나요, 일단? 그렇죠. 뭐 그닥 큰 들어보는 없어요. 들어본 것 같고 그리고 또 이분과 제가 또 생각이 다르면 또 다른 분을 찾으면 되는 거기 때문에 저로서는 그렇습니다. 그렇군요. 아니 저희 아버님도 사이클 국가대표 지도자 출신이세요. 근데 이런 말은 좀 그렇지만 올드해요. 확실히. 지금 때가 어느 때인데 로키 이렇게 통나무 위에 확 뛰는 것처럼 그리고 막 말씀을 하실 때마다 요즘 그런 거 안 해요 아버지. 야 그거 해야 돼 그러면. 근데 그게 무슨 말씀인지는 저도 알아요. 근데 이거를 수치화할 수 없으니까 체력을 측정 평가할 수가 없잖아요. 그 데이터가 있어야 정확하게 분석을 할 수 있는데 이제 그런 것에 그 당시에는 이런 것들이 없었으니까 활용을 못했던 거죠. 저희도 이제 이후에는 또 나이 든 사람이 돼서 그걸 이해하지 못할 수도 있겠지만 저희 아버님의 예를 들면 그런 게 되게 많아요. 막 쥐가 나면 뭐 소금을 먹어야 정제된 소금을 이렇게 먹으면 좋아 라고 얘기를 하시는데 정제된 소금이 뭔지 아직도 저는 잘 모르겠어요. 그래서 그게 뭐예요 그러면 정제된 소금이 있어 그럼 그냥 그러고 많은 경우도 있고 한데 무슨 말씀인지는 다 알겠어요. 그게 포도당일 거라고 생각을 해요. 포도당을 먹고 뭘 하면 더 좋을 거야 라는 이야기를 그 당시에는 포도당이라는 표현을 안 썼던 것이 아닐까. 그런 뭐 뉴트리션이라든지 이런 것들이 활발하게 막 그 선수들한테도 권장하고 그랬을 때는 아니었으니까요. 그런 게 있었을 거라고 생각을 하는데 저 지금 진짜 너무 충격받아서 뭔가 할 말을 좀 잃기는 했어요. 저는 확신을 했어요. 정말 미국에는 이게 있을 거야. 그렇기 때문에 우리나라와 이 서양인들, 동양인과 서양인들의 이 파워의 갭 차이. 우리나라는 아직까지 그 3대 메이저 대회에 출전도 못했잖아요. 그 이유는 아주 근본적인 것에 있을 거야 라고 저는 생각을 했었어요. 막연하게. 확인할 방법도 없었어요, 사실상. 제가 UCI에 다녀온 지도자들, 뭐 코치들, 그 다음에 담당하는 이사를 만나도 제가 이런 질문을 했을 때 대답을 해주는 사람은 없어요, 사실상. 그래서
당신들이 관심이 없었던 거겠지 라고 생각을 했었거든요. 근데 오늘 확신을 하게 됐어요. 네. 뭐 프롬 같은 케이스만 봐도 그냥 굉장히 엉망이잖아요, 딸리니까. 네. 그런 걸 봐도 그렇게 체계적인 게 만들어지지는 아직 않았지 않나. 네, 안녕하십니까. 네, 그냥 저도 항상 프롬을 보면서 그런 생각을 해요. 네. 막말로 야 어떻게 저딴 자세로 저렇게 잘 타지? 그렇죠. 뭐야? 네. 완전히 제가 갖고 있는 자전거의 모든 상식을 다 무너뜨려 버린 네, 선수니까요. 아무리 스포츠에 정답이 없다고 하지만 네, 답이 없다고 하지만 그래도 이게 말이 돼 라고 네, 생각이 들 정도로 상식을 파괴하는 네, 24년 동안 내가 엘리트 생활하게 모든 것들 모든 기준을 다 무너뜨린 선수였기 때문에 굉장히 좀 충격이기는 했어요. 그때 또 받아들여야지 어떡해요. 그렇죠. 네. 또 어느 정도의 자기만의 감 이런 것도 필요한 것 같고 또 이제 이걸 도와줄 수 있는 세계적인 기본적인 게 또 있으면 그렇죠. 그러면은 왜 우리나라에서는 왜 이 메이저 대회에 출전할 선수가 아직까지 없었을까요? 그 이유가 무엇이라고 한번 생각을 할 수 있을까요? 저는 일단 생활체육같이 이게 타는 사람이 일단 많아야 된다고 생각을 하거든요. 네네. 아마추어가 뭐 100명이면 그 중에 잘 타는 사람 10명, 4명 중에 제일 잘 타는 사람 1명, 그런 식으로 쭉 올라간다고 생각을 하기 때문에 좀 대회라든지 이런 식으로 어릴 때부터 즐길 수 있는 문화가 많이 부족하지 않나. 그렇죠. 일단 우리나라에서는 어린 라이더들이 이렇게 대회를 출전할 수 있는 기회 자체가 거의 없다시피 그렇죠. 해요. 그래서 정말 능력은 나도 막 푸른처럼 탈 수 있는 애기가 있고, 그렇죠. 사간처럼 탈 수 있는 애가 있는데, 걔네가 그냥 뭐 축구를 할 수 있는 거고, 그렇죠. 얘는 뭐 테니스를 할 수 있는 건데, 자전거를 접할 수 있는 기회 자체도 일단 적고, 접해도 그냥 재밌게 그냥 친구들이랑 타고 끝나지 이걸 경쟁 레이스를 한다든지 이럴 수 있는 기회가 없기 때문에 포텐셜이 터질 기회가 적지 않나. 그렇죠. 우리나라의 발전을 위해서는 결국에는 저변 확대가 우선 좀 돼야 되겠네요. 어린 이제 친구들이 자전거에 흥미를 좀 가질 수 있게 만들어주는 거, 그런 문화가 마련되지 않는 이상은 그렇죠. 아무래도 조금 그런 그래도 막 3등이라도 메달이라도 따면 그렇죠. 더 자랑스러워지고 더 열심히 탈 수 있고. 그렇죠. 저도 16살부터 사이클을 시작했거든요. 16살부터 선수 생활을 했는데 사실 그 선수 생활이 그렇게 즐겁지는 않았어요. 성적을 못 내면 안 되니까. 우리나라의 그 시스템상 지도자는 성적을 내야 되고 계약직이니까 성적을 못 내면 내 목이 달아나는 시스템이 강압적인 훈련을 할 수밖에 없는 거예요. 그러니까 못하면 맞고 그때는 그랬으니까 맞고 욕도 먹고, 그러니까 딱 20살이 되는 해 자전거가 타기 싫어. 야 자전거 타기 싫다. 그런데 뭐 할 수 있는 건 이거, 그래도 잘할 수 있는 건 이거, 꿈을 한번 가져보자 해서 더 열심히 해서 어느 정도 궤도까지 올라가고 뭐 이런 저기이긴 한데, 참 그 즐겁게 자전거를 탄다는 게 저는 2005년 정도부터였던 것 같아요. 동호인들을 만나고 속도를 이제 천천히 타면서 풍경이 보이더라고요. 맨날 탔던 코스인데 우와 여기가 이렇게 아름답구나. 예, 그때부터 이제 즐거움을 느꼈어요. 그리고 이제 선수들 같은 경우에는 클릿을 한번 신으면 라이딩이 끝날 때까지 절대 빼지 않아요. 근데 한 10km 타고 클릿을 빼고 신는 거예요. 그리고 이게 뭐지? 자전거야 지금. 그때 이제 느꼈죠. 정말 즐겁다라는 생각을 했었는데, 이런 것들을 좀 더 어린 친구들이 좀 더 많은 기회로 가져갔으면 좋겠다라는 생각도 좀 들긴 합니다. 즐거워야 일할 수 있고 잘할 수 있고. 선생님은 진짜 자전거 즐겁게 타시잖아요. 그렇죠. 매번 대회 나가실 때마다 와 나는 지금 너무 즐거워 행복해. 꼴찌를 해도 즐겁죠. 넘어져도 괜찮아. 아이씨 다시 일어나서 또 하면 되지. 이게 망가진 건 조금 아쉽지만 어때? 다시 끼면 되지. 그리고 이게 너무 보기가 좋아요. 행복해 보이고
그런 에너지 때문에 또 많은 구독자들이 빅토라이더님을 또 사랑하는 게 아닐까 저처럼 그런 생각을 또 갖게 되고요. 진짜 자전거에 대해서 할 얘기가 너무 많은데 이 얘기를 하다 보면은 끝도 없을 것 같습니다. 정말 끝도 없을 것 같고 길어지면 아무도 안 볼 것 같고 네, 아무도 안 볼 것 같고 이제 30분 넘어서 이제 40분 다 돼갈 텐데 오늘은 여기까지 하시죠. 제가 다음에 또 만나 뵐 수 있을지 없을지 모르지만 오늘 시간은 참 행복한 시간으로 기억하고 담아두겠습니다. 오늘 촬영에 나와주셔서 감사합니다.